나도 좀 뺐다 돼. 네, 하나요. 잘라요? 저한테 안 오르거든. 근데 누가 있는지 8개밖에 없거든요. 근데 돈 4개 받았어요. 8개, 6개, 6개 정도 받아요. 16,000원. 알바 엄청 잘하시는데? 일단 칼질을 일단 가시거든요? 딱 붙여있어. 네 개만 일단 먼저 봐. 저거 놓고 봐야
큰일 났다. 이제 딱 보내야 될 것 같은데. 아, 그래요? 딱 8개? 네, 저 큰일 났어. 야, 어저께 안 녹아가지고. 이거 끄고 갈 수 있어요. 이제 여기가 끝이에요. 다 끝났어요. 감사합니다. 오늘 야식 큰일 났는데? 다른 사람들 다 남았대요? 저희 다 끝나고 다들 재료 남았대요? 거의 다 떨어져 가는 것 같아. 큰일 났는데 오늘? 몇 개나? 아니면 저희 찜표에다 넣어놔. 에? 그러니까 거기다 이거 없어요? 아, 그럼 어떻게 이거? 오빠 어디 갔어? 잠깐만 한 5분만 더 넣을까? 녹으면 팔고 안 녹으면 근데 김신혜냐고 좁아갖고 딴 데다 넣어놨더니 얼어버렸어. 빵 빼서 놔주세요. 어디 갔어? 아, 빨리 와. 오빠 이거 찜통에다가 넣어줘. 그 위에다 봉지 깔고 위에다 넣어줘. 있습니다. 일반 강의 다 붙었겠어.